단풍 구경 가기 좋은 요즘이죠. 한라산에도 단풍 절정기가 찾아왔습니다. 보시는 것처럼 울긋불긋한 단풍이 산을 물들이고 있는데요. 산행과 함께 가을 정취 만끽해 보시는 것도 좋겠습니다. 다만 높은 산지에는 서리가 내리거나 얼음이 어는 곳이 있어 안전사고에 유의하셔야겠습니다. 또다시 북쪽에서 찬바람이 불어오면서 공기가 차가워졌습니다. 오늘 낮 기온은 어제보다 3도가량 낮은 20.1도에 머물렀는데요. 내일 아침 최저 기온은 9도까지 뚝 떨어지면서 오늘보다 더 쌀쌀합니다. 여기에 찬바람이 불면서 체감 온도를 더 끌어내리겠습니다. 추자도를 제외한 제주 전 지역에는 강풍주의보가 내려져 있습니다. 내일 아침까지 순간풍속 초속 20m 이상의 강한 바람이 불겠습니다. 내일 제주 하늘은 대체로 맑겠습니다. 아침 기온은 9도에서 11도가 예상되고요. 낮 기온은 17도 안팎에 머물겠습니다. 제주 전해상에는 풍랑특보가 내려진 가운데 바다의 물결은 제주 앞바다에서 최고 4m로 매우 높게 일겠고요. 남쪽 먼바다에서는 5m로 거세겠습니다. 해상 활동하시는 분들은 각별히 유의하시기 바랍니다. 수요일 낮부터는 예년 이맘때 기온을 되찾으면서 완연한 가을 날씨가 이어지겠습니다. 전국 날씨입니다. 오늘 전국 대부분 지역의 아침 기온이 한 자릿수로 떨어졌습니다. 내일도 초겨울 추위를 보이면서 내륙을 중심으로는 서리가 내리고 얼음이 어는 곳이 있겠습니다. 강원 영동과 동해안에는 내일 새벽까지 최대 20mm의 비가 내리겠고요. 강원 산지에는 1에서 3cm의 눈이 내려 쌓이겠습니다. 내일 아침 기온 철원 1도, 서울과 광주 5도로 시작하겠고요. 낮 기온은 서울과 대전, 대구가 17도 예상됩니다. 대부분 해상에 풍랑특보가 내려진 가운데 바다의 물결은 최고 3.5에서 5m로 거세게 일겠습니다. 날씨 전해드렸습니다.